ให้เพิ่นซอย แล้วก็ให้สมกับสมอ้ายเมื่อย โดย เด้อ เพื่อสิย่างมาฮอดพี่น้องเนาะ เมื่อยหลาย ลำบาก บอกได้เลยว่าลำบาก อ่ะ มื้อนี้ก็เป็นเอื้อยฮักจากต่างประเทศ ทุกคน เอื้อยฮัก เอื้อยกี้เนาะ ชื่อย่อๆ เพิ่นซะ เอื้อยที่ฝากเงินมาให้จ่ายค่าดินบล็อก และก็ค่าปูน และก็ซื้อแนวอยู่แนวกินมาให้ ในช่วงเวลาที่เฮาเฮ็ดเฮือน สร้างเฮือน สร้าง ตั้งเสามาหยังนำแน่แหละพี่น้องเอ้ยเนาะ มูลค่าก็เบิดไปหลายแสน ว่าง่ายซะ อันนี้นะ หลายแสนพี่น้องเอ้ย ดีมีแฮง ก็เจ็บจะได้ ก็ไข้มีเด้อ อายุมั่นขวัญยืน ตะนี้ต่อไป สุขภาพเข้มแข็ง จุทุกคน สบายดี เอา เก็บใส่ถุง ใกล้สิสำเร็จแล้ว เหลืออีก 80 เปอร์เซ็นต์ เอา เหลืออีก 20 เปอร์เซ็นต์ เหลืออีก 20 เปอร์เซ็นต์ในการเอาดินเข้า แม่น มื้อนี้นะ อ๋อ โอ้ ตัวเวียงเราถนัดได้พี่น้อง สบายดี สบายดีพี่น้อง สบายดีเอฟซีเบิดทุกคนเนาะ สบายดีทุกคน สบายดีเอฟซี พ่อพ่อแม่แม่ทุกคนทุกท่าน เอื้อยอ้ายหมู่เพื่อนเด้อที่เคารพรัก พ่อกับตุสิทธิ์ปันสุข แล้วก็บ่าวเวียงชัยพี่น้องเอ้ยเนาะ ใจ 200 พี่น้องเอ้ย เฮาลืมมันหยังสักอย่างบ่มื้อนี้ เฮาลืมใส่ส่งขาสั้นเนาะ ลืม บ่าวเวียงแฮงคักอะนะ พุ่นน่ะ เจ้าสิย่างไปแล้วไล่เพื่อนบัดนี้ ข้อยถามเจ้าก่อน ข้อยอัน ข้อยย่างนำคันนาพี่เด้ ข้อยบ่ลุยทางเด้ บ่ได้ลุยบ่ บ่ เจ้าสิลุยทางบ่ ข้อยมุดดินกัดข้อย ข้อยใส่เกิบนะ ตีนข้อยเป็นตุ่มมัน คันต้องใส่ตัวนี้บัดนี้ ต้องใส่เกิบผ้าใบพี่น้อง มุดกัด มุดดินหลายนำทาง เอ้า บัดเฮาไปฮอดเถียงนาประเสริฐได้ซะ อ๋อ เฮาก็เบ้นไป ค่อยไปแล้ว ค่อยเย็กไปติ แม่น ค่อยเย็กไปพี่น้องเอ้ยเนาะ ตอนนี้ก็เป็นเวลาจักโมงแน่ ตอนนี้บ่ นี่นี่ 10 โมงครึ่ง เพื่อฮอดพุ่น 11 โมง คันว่าแวะป้าแอรถเที่ยงเนาะ มาแล้ว บ่ได้แวะมัน แต่ว่าป้าแอมีข่าวดีเลยได้พี่น้องเอ้ย บ่าวเวียงว่ามีข่าวดีบ่ นี่แหละ เห็น มายังอันนั้นเด้อ ว่าสิแกเสาเข้าไปได้มื้อนี้นะ ไฟฟ้าก็ได้แล้ว ไฟฟ้าก็ได้แล้ว เสาเฮือน เสาเฮือนบาด เสาเฮือนแล้วก็เสาไม้ก่อน แล้วก็เป็นเฮือนสองชั้นพี่น้องเอ้ยเนาะ แล้วเสาปูนตามเขานำหลัง ทางไอ้กึมเพิ่นเว้า เพิ่นให้เฮาเข้าไปนำอยู่มื้อเช้านี่ แต่ว่าเพิ่นรอเพื่อเฮาบัด เพื่อสิรอทางทีมช่างเพิ่นแก่เสาแก่หยังเข้าไปแล้วมันสิเป็นอันยากเนาะ แม่นๆ มันสิเสียเวลามาทางนี้ เฮามาทางไกลก่อนกลับเมือแล้วจังเมือถ่ายทางพุ่นหั่นนะพี่น้อง เอาพี่ก่อน อ่ะ ทุกคนเอ้ยเนาะ มาเบิ่งความคืบหน้าของอันทางเฮือนของคำหล้าอีกก่อนมื้อนี้พี่น้องเอ้ย ว่าไปฮอดขั้นตอนใด และคลิปนี้ก็สิถ่ายเบิ่งการเดินทางของเฮา เพราะว่าน้องที่อันน่ะไปส่งเฮาวานนี่เพิ่นบ่อยู่พี่น้องเอ้ย เฮาก็สิได้ย่างเข้าเนาะ แม่น แท็กซี่หั่นแหละพี่น้องเอ้ย บ่าวเวียงถ่ายวานนี่แหละ บัดมื้อนี้บัดซื้อเครื่องมาหลายซ้ำพี่น้องเอ้ย ป๊าดโธ่ เดี๋ยวมีหยังแน่ ไปไป สิให้เอฟซีเบิ่งนำกันพี่น้องเอ้ย มีหยังแน่บ่าวเวียง เอาซื้อมานะ ปิดกระเดะแป้งนัวนี่นะ ตามที่เอื้อย เดี๋ยวแจ้งบอกก่อนว่าเอื้อยหยัง บ่าวเวียงเอ้ยเนาะ ก็ขอบใจเอื้อยกี้เด้อเนาะ เอื้อยกี้จากต่างประเทศ เพิ่นก็เป็นคนไทยพี่น้องเอ้ย เอื้อยที่ว่าเพิ่นฝากเงินมา 10,000 บาท เพื่อให้เฮาซื้อดินบล็อก ซื้อปูน 12 สอบ แล้วก็ซื้อแนวอยู่แนวกินอีก บ่าวเวียงเอ้ย แม่น เท่าใดมื้อที่ผ่านมาพี่น้องเอ้ยเนาะ หลังจากนั้นแต่เงินก็เหลือ แต่บัดนี้เฮาก็ได้จัดแจงนี่ละ มีหมี่แก๊สหนึ่ง ไข่แตะหนึ่ง ซื้อกับบ่าวเวียง ปลาแดก แป้งนัว น้ำปลา น้ำมัน น้ำปลา น้ำมัน น้ำตาล ขนม เนาะ เบิ่งเดี๋ยวสิเอากล้องให้เบิ่งกล้องหลังนำกันพี่น้องเอ้ยเนาะ จักอันใดสิกั้งกันจ้องอีกบาดนี้ อ้าวเด้อ พอแฮง โอ้ เอาอย่างเฮ็ดปุ๊บขึ้นแล้ว เอา ต้องถือ ต้องหิ้ว โต บาดเฮ็ดอะไรบาดนี้ เฮ็ดอะไร ได้บ่ บ่เวียง ได้อยู่ ฮะ ได้อยู่ ข้อยสิถือตัวนี้ จักอันใดอยาก จะถ่าย ถือได้บ่ ถ่ายคลิปอีก จะถือได้บ่ตัว นี้ จักอันใดอยากถ่ายคลิปอีกบาด สิได้ปิดคลิปไว้แล้ว สิบ่ได้ถ่ายคลิปนี่ มันถือเนาะ มันถือยากเด้ ก็สิได้ส่ำนี้แหละ ต่ออยู่เนาะ แม่น ไปต่ออยู่บาดฮอดพุ้นแหละบาดนี่ สิประมาณนี้แหละ ก็สิเฮาสิหิ้วเครื่องหิ้วหยัง นี่เทิงเก็ดหมี่ เทิงอันนี้อีกบาดนี่ ไป ลำบาก เอาพี่น้องเอ้ย เอาไว้ อ่ะ กล้องนะ ไป เจ้าหน่อยงัวสิโคมมันหั่น อ่ะ ทุกคนเลยเนาะ อยากว่าเบิดสภาพก็ว่าได้ เบาเวียงเพิ่น นี่พี่น้อง ยังฝนตกบ่นี่ เหื่อยนะหากะ ฮะ บ่เชื่อดอก บ่เชื่อ บ่เชื่อ เหื่อมาใส่อีก ฝนตกก็ว่านี่ ออกกำลังกายแน่มื้อนี้ เด้ มึงแน่ มึงแน่หน้าผากนะ ข้างๆนะมึงแน่ โอ้ ย่างมาไกลเมื่อย สภาพบ่อยากจะว่าเลยพุ้น เหื่อ ครีมกันแดดก็เอาบ่อยู่เนาะ บ่เวียงเนาะ โอ้ ครีมกันแดดก็เอาบ่อยู่ อ่ะ ครับ ตอนนี้ตุสิตกับบ่าวเวียงก็ได้เดินทางมาฮอดมาถึง บ่าวเวียงท้อแล้วพี่น้อง บ่าวเวียงว่า คันเป็นแบบนี้นะ มื้ออื่นสิบ่ได้มา เราว่า เป็นหยังบ่าวเวียง ท้อเลย เมื่อยบ่ เมื่อยแล้ว เมื่อยในการเดินทางบ่ หรือว่าเมื่อยนำยอดวิว ทั้งสองแน่แหละพี่น้องเอ้ยเนาะ แต่สิได้พักผ่อนนำได้บางมื้อ สิหาล่อนแล่นไปหม่องทางมันง่ายมันหยังนำหั้นแหละ ว่าแนวใดซะเจ้าว่า อุปสรรคหลายเนาะ สักหลาย ช่อยมันก็บ่ได้ง่ายเลยพี่น้องเอ้ย เที่ยวบินก็ คำละ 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 มาพี่ มาพี่ 200 กูเรียกวินก็เอา เพราะว่า ขนมให้น้องน้อยนั่นน่ะ เออ จังหน่อยก่อน ให้รถผมนั่นน่ะ ผมทันได้ไปนั่นบ่ได้เอา บ่นั่นสิบ่อยากให้เด้ เออ เดี๋ยวให้คำหล้ามาเอาซอยก่อน ฮะ ตั้งกล้องก่อนทุกคน มา สบายดีกล้องพี่ อยู่หั่นแหละ สบายดีเด้อ เออ ยืน ยืนหั่นแหละ ยืนหั่นแหละ อย่าติงเด้อ อย่าติงเด้อ อยู่บ่อนนั่นน่ะ บ่ได้เด้อ ย่อ ห้ามติงเจ้านี่ได้นี่ ใช่ เออ มันหักหมดเลย ย่อสอบห้ามติงเจ้านี่ เฮ็ดจะได้บัดนี่ ข้อยเอาลงมื้อเช้านี่กระสอบห้ามติงมัน ให้คำหล้าได้แปลงให้ มันสิไปแปลงแนวใด ลวดมันขาดไปเลย คู่ออกไปเลย ต้องไปห้อย หมกแม็กแปลงได้อยู่ คือของบ่เสร็จ หมกแม็กเฮ็ดพัว พัว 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 แฮงไปเลย ปาไว้นี่ละ ปาไว้กั้งอยู่นี่ บัดมา เออ เฮ็ดปวก โอ้ มันยังเป็นช่องยังเลย ช่องเก่ามันจิ้นได้แบบ ฮะ นี่ถุงยางดำดิ เอาลวด เอาลวดห้อยไม้บ่ได้จังห้อยนี่ เอาลวดห้อยเข้าล็อกมันนี่ อย่าไปเฮ็ดมันสิเพ บ่นะ เฮ็ดหมอนี่ สิก็ได้นี่ เอาพับไว้แบบสิ ผมจะเฮ็ดกว่ามันสิเพเนี่ยห้วย พับออกดูฮะ พับออกดูบัดนี้ พับให้มันงอ มันออกไปข้อยบ่ได้ให้เจ้ากั้งนำข้อยได้ อันนั้นแหละจังหวะ นี่นะ นี่นะ เออ นี่ ไว้นี่ บ่ต้อง ก็พอได้กั้งนี่ ปะ บ่ต้องหุบเขา มา พี่น้องเอ้ย ทักทายสบายดี มาฮอดมาถึง คำหล้า โดย เป็นอันว่าแทหนวดกับอันนั้นเรียบร้อย พี่น้องเอ้ยเนาะ โดย เออ มาบ่าวเวียงยืนก่อน ใกล้สิหากะตัดบ่นี่ ตัด ป้า ผมยังเป็นคราบอยู่ เออ เนาะ ทุกคน ตู้ชิดจะได้มาฮอดมาถึง เบิ่งเด้อ ความ อย่าพึ่งแม็ก อย่าพึ่ง ให้ลุงเว้าก่อน อย่าพึ่งเด้อ ให้ลุงเว้าก่อน เบิ่งความยากลำบากของอ้ายชิดกับอ้ายเวียง เพื่อสิได้มาหาเจ้า โดย เพื่อสิได้ซื้อสิ่งของมาให้ มาช่วยเหลือนี่ลำบากหลาย โดย ลำบากหลาย เพราะฉะนั้นแล้วให้คำหล้าฮักษาความดุมัน ความตั้งมกตั้งใจ อยากได้อยากมี ให้สมกับผู้หลักผู้ใหญ่เพิ่นซอย แล้วก็ให้สมกับซุมอ้ายเมื่อย โดย เด้อ เพื่อสิย่างมาฮอดพี่น้องก็เนาะ เมื่อยหลาย ลำบาก บอกได้เลยว่าลำบาก คันสิเอารถเข้ามากะ มันมาบ่ได้ คันอยากปะ อย่าลงเด้อ อย่าลงเด้อ คันสิปะ อย่าไปใกล้น้องนะ อย่าไปใกล้ ออกมา พาน้องมาพี่ ล้างตีนไปล้างอยู่ก๊อก อย่าไปใกล้หนองสระ เอาบ่ได้ทันได้ตกลงหั่นนะ เนาะ อ่ะ มื้อนี้ก็เป็นเอื้อยฮักจากต่างประเทศทุกคน เอื้อยฮัก เอื้อยกี้เนาะ ชื่อย่อๆ เพิ่นซะ เอื้อยที่ฝากเงินมาให้จ่ายค่าดินบล็อก และก็ค่าปูน และก็ซื้อแนวอยู่แนวกินมาให้ ในช่วงเวลาที่เฮาเฮ็ดเฮือน สร้างเฮือน สร้าง ตั้งเสามาหยังนำแน่แหละพี่น้องเอ้ยเนาะ มูลค่าก็เบิดไปหลายแสน ว่าง่ายๆ ซะ อันนี้นะ หลายแสนพี่น้องเอ้ย กะมีไข่ มีหมี่ ขนมนี่ อ่ะ ตัวนี้ แม็กเลือกเอา สิเอาตัวใด บ่ได้ให้ตัวเบิด แม็กสิเอาสีหยัง เอาสีหยัง คำเลือกอย่ามันขัดใจ มันเอาใจตัวเอง เอาตัวนี้ไปให้น้องตัวนั้น ตัวนี้ของแม็กเอา ให้ปันกันเด้อ แล้วก็มีนี่แหละ ปลาแดก แป้งนัว หมากเผ็ดผง นี่ หิ้วเอาไปได้บ่ อ้ายเมื่อย ให้ตัวเอาไปเองได้ บัดนี้เฮ็ดได้เอา ขอบใจ ให้ฝากคำลา ขอบใจเอื้อย ขอบใจเด้อ เอื้อยกี้ก่อน เอื้อยอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ นอนหลับอย่าได้หมื่น นอนตื่นอย่าได้เป็นแสน แบมือมาได้คำมีแก้วเด้อ ทานมื้อเช้าไล่ข้าวมาแลงเด้อ อายุมั่นขวัญยืนปีนี้ต่อไป สบายดีเด้อ อ้าย ขอบใจ อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ บ่แสนเด้อ บ่จิตเด้อ ฮะ บ่แสน ใช้บ่แสนอยู่ไส บ่เวียง เออ เออ บ่เวียง ตู้ชิดอยู่เนาะ ตู้ชิด บ่เวียง บ่จิต บ่แสนอยู่เฮือนพุ้น โดย เออ อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ อายุมั่นขวัญยืนปีนี้ต่อไป สุขภาพเข้มแข็ง จุจุคน สบายดี เออ เอา เก็บใส่ถุง ไป บ่เวียง ไปก่อน เมื่อยละ คันจ้องกับเพพี่น้องเอ้ย บาดแล้วแหละ แบ่งให้ทางครอบครัวไอ้กึ้นนำเด้อ ไข่กับหมี่นะ แม็กเอาไปไว้พุ้น ไว้ในพุ้น ไปไว้ ไปไว้ หมี่นะ นี่แหละ ยูทูบน้อยเพิ่น ไว้ยังอะนะ ฮะ ไว้ไข่ ไข่ ปลาแดก แป้งนัวเด้อ ฝนตกแฮงบ่คืนนี่ โดย แฮงคืน ปาโท เออ ทุกคนเดี๋ยวตั้งกล้อง เบิ่งทางเขา ลุงเชิดเฮ็ดเวียกก่อน ปา ห้องหนึ่งเต็มเป็นที่เรียบร้อย อันนี้เนาะ โธ่ พิลึกแท้อันนี้ แม็กอย่าชูนกล้องข่อยเด้อ อย่าดื้อเด้อ อย่าบังกล้อง อย่าบังกล้อง ย้ำออก เบิ่งสิเอาขนมเมือเบิดคืนก่อน ย้ำออกไวๆ ไปนั่งอยู่โต๊ะผู้ไวๆ เอาทุกคนเอ้ยเนาะ มา เดี๋ยวตุสิทธิ์สิพาทุกคนมาเบิ่ง สบายดีทุกคนเด้อมื้อนี้ อ๋อ สบายดีคำหล้า สบายดีตาลุงเชิด ไอ้กึ้นนะ สบายดีเด้อไอ้กึ้นเด้อ ป้า พากันบุกพิลึกแท้อันนี้ เมื่อวานนี่หังได้สองห้อง ห้องนี้เต็มบาดนี่ ป้า เก่งอีหลีนี่ พอดีฝนตกใส่อีกเนาะ เมื่อคืนนี่เนาะ ตกใส่คืนนี่ ห้องนี่แต่วานนี่พุ้นบ่นี่ เต็มเช้านี่แหละ เต็มเช้านี้ ว่าจะเต็มวานนี่ฝนตก ฝนตกก่อน นี่ยังอยากย่าเลยเจ้า ดินเหนียววะ เออ ดินเหนียว ใครแต่แดดก่อนเนาะ พุ้นเลยบ่เอาทางโพนตัวผู้สะลงมาผู้ เหนียวแล้วสิสะพุ้นละมาเริ่ม เออ เดี๋ยวมันทางลุ่มมันเหนียวได้น้ำ ป้า ฝนตกแฮงอีหลีนี่ผู้ น้ำอ่างเบิดผู้ เป็นหนองเลยบาดนี้ อ้อมเฮือนคำหล้า เอาเลยผู้ เฮ็ดคลองเร่งไหลเลยผู้ เออ ใครแต่ว่าเฮ็ดน้ำไหลลงพุ้น ผู้คำหล้าก็ได้ผู้ อันนี้แหละย่องชมเชย คนอยากได้อยากมี คนอยากได้อยากมี บ่แม่นว่าสิถ่าแต่ให้ซอยอย่างเดียวเด้ เฮาต้องออกแรงงาน เฮาต้องเฮ็ด เฮาต้องดูต้องหมั่นนำเด้ ซอยคนดุแหละ มันดีทุกคนเลยเนาะ ซอยคนขี้คร้านน่ะ คือว่านั่นแหละ ซอยก็เบิด ซอยส่ำใดก็เบิด สุดท้ายตัวใดที่ผู้ใหญ่เฮ็ดให้ ตัวใดที่ผู้ใหญ่ใจดี ผู้ใหญ่ใจบุญ หรือว่าเฮาซอยไปน่ะ สุดท้ายเขาบ่เฮ็ดบ่หาหยังเด้ ซื้อรถให้ เดี๋ยวเขาก็ขายรถ แม่น แม่นบ่ลุงเชิด แม่น เฮ็ดเฮือนให้ เดี๋ยวเขาก็ขายเฮือน ขายแล้วเนาะ เอ้า แต่บ่มีก็ยังอยู่ได้เขาว่า เออ แม่นบ่ มีผู้เฮ็ดให้ยังขายได้เนาะ ให้ขายแหละ เออ ขายบ่คำหล้า ขายบ่ สิขายบ่ คันเฮ็ดแล้วนี่ ฮะ บ่ขาย อยู่ไส ฮะ บ่มีคนอยู่ขาย เออ ลูกเด้ ลูกมีคนอยากซื้อขายบ่ เพิ่นจะผูกแขนเอานะ นี่บ่ขาย ล้านบาทเด้ ล้านบาทบ่ขาย ฮะ บ่ขาย เอาบ่ล้านบาท บ่เอา บ่เอา เออ ล้านบาทก็บ่เอา เอา ชมเชยคำหล้า ขายแล้วเฮือนไผสิอยู่เนาะ เอื้อยอ้ายหมู่คู่ข่อย ทางบ้านฟ้านี่ เพิ่นฮักเพิ่นชมเชยเด้อคำหล้าเด้อ ความดุหมั่นเจ้าอย่าให้ผิดหวังเด้ นี่ คิดว่าแล้วบ่มื้อนี้ลุงเชิดห้องนี่ แล้ว ฮะ แล้ว แล้วห้องนี้ โอ้ แล้วมื้อนี้เนาะ แล้ว ข่อยพัดให้เดือนหนึ่งบ่ฮอด สองมื้อ ว่าจะแล้วมื้อนี้ เออ หากแต่ว่าคำหล้าผู้เดียวก็บ่แล้วดอก คนนี่แหละ มีพ่อบุญธรรมเพิ่น แล้วก็ทางอ้ายบุญธรรมเพิ่นมาซอยกันนี่แหละ ขอบมุกขอบใจอะ งานเฮามันก็ได้เดินไปอีก ผู้ใหญ่เพิ่นก็ดีใจ เพิ่นเห็นแล้วเนาะ ชมเชยเด้อ ชมเชยเบิดทุกคน อ่ะ ขอบใจ ไปทุกคน เดี๋ยวตุชิสิเอากล้องขึ้นมาเทิง เอากล้องขึ้นมาเทิง ตักยาให้ได้ ตักยาให้ได้ ไปทุกคน มาเบิ่ง มาเบิ่งใกล้ๆ มันก็ลำบากเนาะ ดินมันเหนียว ดินมันเหนียว มีแต่ว่า กินข้าวกินน้ำพักผ่อนวางเวียกจะน้อยแต่คำหล้าไปเอารถไถเด้อ บ่ไหว สิเป็นลมเลย พากันย่างมากับบ่าวเวียง ไปเอารถไถพ่อเจ้ามาไว้ เมือส่งอ้าย ออกเมือส่ง ย่าง โอ้ย เมื่อย เมื่อย เมื่อยแฮง เมื่อย เมื่อยอีหลี สิได้ให้หาเอารถไถแหละ ไปส่ง รถไถขึ้นบัดคอมันหักเลย ไถเถียงแล้ว หักยังบ่อยากแน่นเนาะ เพราะว่ามันอันนั้นอันนี้ อ๋อ มันโบ๊ะบะโบ๊ะบะ น่ะ เฮ้ย น้ำหักบ่ลงเลยนี่ แห้งกระด้างไปเลยเด้ แข็งไปเลยบ่ แข็งไปเลยเด้ ดินนี่มันไม่ลงเลย ความคืบหน้า โอ้ สู้ชนกันพิลึกเนาะ ชมเชย บุกตั้งแต่เช้าพุ้นบ่นี่นะ บ่ปานใด ไปนั่นแหละมา มันฝน เป็นมันเปียก ว่าจะพากินข้าว บ่มีหยังกิน เออ บ่มีแนวกิน อันนี้ฮะ บ่ได้จ้ำน้ำปลาเจ้านั่น ปั้น เอาเลย จ้ำน้ำปลาแล้วมานี่ เอาเด้อ คั่วไข่ หรือว่าสิลวกหมี่ใส่ไข่ก็ได้ หรือว่าสิทอดไข่ ทอดไข่กับตำบักหุ่งก็ได้ จัดแจงเอา ปลาแดกแป้งนัว น้ำตา น้ำตาเพราะว่า น้ำปลา น้ำตาลแป้งนัว ซื้อมาเบิดเรียบร้อย เป็นทางเอื้อยกี้ เอื้อยกี้จากต่างประเทศพุ้นแหละ เพิ่นซื้อมา ผู้เพิ่นซื้อดินบล็อกนะ ไอ้กึ้นนี่แหละ ไอ้กึ้นเจ้าจัดแจงนี่ที่เจ้าไปสั่งไว้แล้วที่ดินบล็อกนะ สั่งแล้ว ย่านราคามันขึ้นได้ ขึ้นแล้วหั่นก็ได้ ห่าน ก้อนหนึ่ง 5,000 ก้อน 5,000 บาท นี่ เฮ็ดได้บาดนี่ เอาซ้ำนี่เท่านี้ก็จังมันขาดไป ก้อน ขาดเก้า ย่าแล้วซ้ำ เออ ถือว่าอ้ายกึ้นก็ช่วยไปเนาะ ฮะ แสดงว่าฝนตกแฮงอันนี้น่ะ เดี๋ยวน้ำนี่ แฮงเลย ผูกได้เป่งโค้ง จนได้เฮ็ดท่อไป อ๋อ ลืมเบิ่งอันนี้ เฮ้ย ต่อไม้ อ้ายกึ้นสิเอาคุ้มเอาออกให้ได้อีหลีได้นี่ ปอ ถ้าบ่มีน้ำออกแล้วมื้อนี้เนาะ มันแห้งแล้ว เออ มันแห้งก่อน เต็มซะก่อน ค่อยพิจารณาดอกตัวนั้น เออ กะเว้าแล้วกะ บ่เรื่องต่อไม้ อยากเอาให้เอาออกเบิดทุกต่อได้อ้ายกึ้นเอ้ย นั่นน่ะ พวกนั้นกะนะ มันต้องมีอัดฉีดเด้เนาะ บ่ ข้อยว่าคันอ้ายกึ้นเอาออกนะ อัดฉีดน่ะมันต้องมาเองมันอยู่แล้วเด้ เห็นบ่ คือลุงเฉิดกับอันอ้ายกึ้นมาซอยคำหล้านี่ ทั้งที่เฮาบ่ได้เอ่ยขอได้ผู้ใหญ่นะ แม่ฮักเอื้อยฮักนะ เพิ่นเบิ่งอยู่ในตาเพิ่นน่ะ เพิ่นฮู้อยู่แล้วนะ เทวดาน่ะ เพิ่นฮู้ เพิ่นฮู้อยู่แล้วว่าไผควรได้ จังว่าเลยล่ะ โอ้ ยังหลายดีดินโคลนดิน บ่แม่นมันน้อยก็อยู่ เนาะ โคลนหนึ่ง เฮาเบิ่งคือว่ามันสิบ่มีดินเนาะ บ่เวียงเนาะ เออ บ่ได้ค่อยเอาพุ่น หั่นน่ะ โคลนตัวน่ะ มันต้องสิได้สะลงมาถมตรงเฮาเอาอันนี้นะ เออ สะลงมาข้างๆ มันนี้บัดนี้เนาะ มันเหนียวติดจกติดโลก เออ สะลงมือเล็กมือน้อยดอก บาดนี้ได้เต็มแล้วก็ได้ บ่เวียงเว้ากับข่อยว่าบ่แล้ว ลาวว่ามื้อนี้มันเลิกได้ตู้เพิ่นน่ะ เจ้าเบิ่งในตู้ เจ้าเบิ่งแน่นี่ เอ้า เจ้าว่าเจ้ามาได้เห็นแล้วโลดน่ะ มันบ่ เออ ฉันบ่ เออ มันบ่แล้วคือวานนี้ วานนี้มาได้เห็นแล้วโลดตัวนี้น่ะ ไล่อยู่บ่อย่านางน่ะผู้สาว ฮะ เห็นผู้สาวน้อยเนี่ย ผู้สาวนั่นแหละซอยเจ้ากินนี่บ่แม่นบ่ โอ้ย หลานลุงเฉิดได้ซอยข่อยอันนี้ เอ้า สองคนนี้บ่ได้ซอยบ่ อ๋อ เออ เพราะว่าบ่เวียงถือเครื่องมาน่ะ บ่เวียงบ่ไหวกินนี่อยากเป็นลม เรื่องของเรื่องนะ หนักเนาะ ลุย น้ำเลย ยากมาแต่ผม ฝนตกวานนี่สั้นแล้ว แต่วานนี่ห้องน่ะ ฝนตกระยะ มาหั่นโลดตอนเช้านี่ มาหั่นตอนเช้านี่นะ บินมอเตอร์ไซค์ก็ขี้คร้านมื้อนี้ว่ะ ขี้คร้านบ่ไปดอกว่ะ โอ้ ให้ 100,000 ยังขี้คร้านอยู่ว่ะ อย่าได้ติ อย่าแล้ว อย่าตัวนั้นแล้วแต่ว่า ทีแรกว่าสิปั้นอยู่ คือว่าได้เด็กน้อย บางเทื่อก็ย่านทางผู้ใหญ่เขา เออ อย่าเขา เขาบ่เข้าใจ บ่บักนั่นคนบ่มักไปทางใดหมอนะ บ่ให้ไปทางใดนะหมอนะ หมอเล่น่ะคนบ่ไปทางใดมันบ่อยากไป มันบ่มักไป เอาให้ 100,000 ผู้ใดว่านี่น่ะ บ่ได้น้อยเด้ มันบ่มักไปซื่อ จำว่าเป็นวินมอไซค์มารับส่งยูทูบนี่ก็ช่ำเจ้าได้เงิน แต่ละคนเข้ามานี่ เก็บผู้ละ 50 ผู้ละ 50 เที่ยวหนึ่ง ได้เลย น้ำนี่มันซึมมาแต่ทางใดสะตัวนี้นะ มันมีตลอดดอกบ้านคำฝนแฮง บ่ มันเป็นคลองปลูกมันอยู่แล้วเด้ อันนี้นะ ปลูกมันมาแต่เดินพุ้นเนาะ ยังเจียงหัวเข่าบ่ได้คำบ่เป่งออกนี่ น้ำนี่ติ น้ำมันนี่แสดงว่าโลดบ่ขาดเลยคำบ่เป่งออก เออ น้ำบ่ได้ขาดตั้งแต่โคตร เพิ่นเฮ็ดเวียกเป็นระบบเด้อพี่น้อง ทางไอ้กึ้นน่ะ เป็นคนขุดมาแต่พุ้น แต่โพนพุ้น คำหล้าเป็นคนสวน คำหล้า ตัวนี้คือว่าผ่านประสบการณ์แล้วตัวนี้นะ จำได้เมื่อคืนนี่ แน่นเนาะ แน่นแล้วตัว แน่นตึ้มๆ ตัวนี้ แน่นแล้ว ช่องห้องนี่นะแน่นคักอีหลีน่ะแน่ โอ้ แน่น คนทำเมื่อคืนนี้ คำมันลงก็บ่ฮอด 3 นิ้วนะ มีแต่ถ้าให้ฝนตกใส่ตัวช่องห้องนี่ให้มันโยบแหละจั่งสวนใส่อีก แม่น จั่งเฮาจั่งค่อยต้มใส่อีกตัวนี้ เพราะว่ามันบ่ได้แน่นเด้ มันลั่วๆ อยู่ได้ตัวนี้ มันยังอ่อนอยู่เนาะ ยังอ่อนเด้ โอ้ย บ่ได้เฮา บัดเฮาเฮ็ดเฮาหยัง เฮาเหยียบเฮาหยังไปนำมันก็นั่นน่ะนี่ เพราะว่าบ่ได้คนยังสิได้ขึ้นมาอยู่เด้ บ่ฮู้จักขี้ตมขึ้น แม่น มันจะคือดินแถวอันหน้าโรงเรียนเนาะไอ้เนาะ แม่น แล้วตักขี้ตมขี้เต็มแถวนี้ บึ๊บลงเลยได้นี่เนาะ ตีนรถมานี่ ใครกลัวเฮาเอาดินแห้งขึ้นได้ตัวเอ้ย ดินแบบนี้น่ะ เออ เท่าใด มันบ่อยากโยก มันบ่โยก ดินเปียกนี่มันคักหลาย แล้วพวกเฮาคนเดือน 4 เดือน 5 อันในเฮือนหลังข้างมา ทางมา มันก็ยังบ่โยกเพราะเท่าใด อันนี้ดินเปียกไปแต่ เปียกมันบ่โยกนะ คักดินแบบนี้นะ ครับ นำไปสว่านก่อนแล้ว ค่ำมาฝนโยนได้ นี่ ถือว่าใกล้สิสำเร็จแล้ว ทุกคนเลยเนาะ ใกล้แล้ว ใกล้สิสำเร็จแล้ว เหลืออีก 80 เปอร์เซ็นต์ เอา เหลืออีก 20 เปอร์เซ็นต์ เหลืออีก 20 เปอร์เซ็นต์ในการเอาดินเข้า แม่น ะเว็นตกฟ้า มื้อนี้นะ มื้อนี้ อ๋อ เพิ่นสิพากันเด้งอะเด้ นี่ นี่แหละทุกคนเอ้ยเนาะ เอาเพิ่น คำเฮาสิอยู่ก็อันนั้นเนาะ มันเปียกขึ้นยาก เจ้า มันคือว่านี่ โอ้ย ลูกไอ้ขึ้นให้อีกเลย เป็นหยังอะ เอา กะเป็นกำลังใจให้เด้อทุกคน คลิปนี้กะตุสิทธิ์กะสิได้ขอตัวจบคลิปไปก่อน กะขอบใจเอื้อยกี้หลายๆ ที่เอื้อยกี้กะให้จัดแจงเรื่องเงินเรื่องคำ มื้อก่อนน่ะกะให้พ่อเสิร์ชไปกับไอ้กึ้น 1,000 กะแบ่งกันคน 500 แล้วกะซื้อของอยู่ของกินแต่ละเทื่อเข้ามาแน่ แล้วกะมื้อนี้อีกเป็นอีกมื้อที่ซื้อปลาแดกแป้งนัว ซื้อไข่ ซื้อหมี่ อาหารที่ว่าเฮาหาซอก แล้วก็เก็บไว้เหิงหั่นแหละเนาะ บ่เวียงเนาะ เฮาก็บ่มีตู้เย็นเด้ บ่มีไฟ คันเฮาสิซื้อแนวมันอันนั้นหลายก็ได้ ก็ต้องขอมก ระบบนี่กับขุดใส่รถไถที่ว่าแบบนี้มันจักไวกว่า ตัวนี้เร็ว ขอมกขอบใจ ตัวนั้นป๊าดข่อยเมื่อย เมื่อย ขอมกขอบใจเอื้อยกี้หลายๆ เนาะ ลากข่อยขี่รถ แบบว่าชวนใส่รถ เดี๋ยวตุสิทธิ์ก็สิขอตัวจบคลิป หรือว่าเอาคลิปนี้ลงให้พ่อแม่พี่น้องเบิ่งก่อน ขอให้เอื้อยกี้น่ะสุขภาพแข็งแรงเด้อเอื้อย โชคหมานร่ำรวย อยู่ดีมีแฮง บุญค้ำบุญชู ให้ร่ำรวยกว่าเก่า เป็นมหาเศรษฐี มีเงินร้อยล้านพันล้าน เป็นมหาเศรษฐีผู้ใจบุญ ค้ำจุน เป็นที่พึ่งของน้องของนุ่ง แบบนี้ตลอดไปเด้อเอื้อยเอ้ย สาธุ